겨울에는 달콤한 것이 땡긴다. 찐빵에 파 당근 또는 고구마 앙금. 이번에는 고구마 잼을 만들어 봐야겠다. 먼저 집에 있는 고구마를 썩은 부분은 잘라내고 껍질을 까준다. 사과 한 개도 준비하고 고구마는 금방 익을 수 있게 작은 크기로 썰어준다. 냄비에 담아서 우유 200ml 한 팩, 물 종이컵으로 한 컵, 달달하게 설탕 4스푼, 계피 4조각, 뚜껑 덮고 중불로 끓여준다. 사과 한 개는 껍질을 벗긴 후 가운데 심 중심으로 4등분해서 작은 주사위 크기로 썰어준다. 냄비에 담아주고 올리브유 한 스푼, 설탕 3스푼, 불은 중불, 잘 저어주고 지글지글 소리가 나면 위스키 소주잔으로 3분의 2 넣고 알코올을 날려준다. 식초 한 스푼 넣고 뚜껑 덮고 약불로 숨을 죽인다. 고구마는 끓어오르면 약불로 줄이고 은근히 끓여준다. 익었으면 주걱으로 으깨가며 저어주고 수분을 날려준다. 중간에 계피를 빼주고 소금 4분의 1 스푼 넣고 저어주고 잼 농도가 되면 불을 꺼준다. 사과도 익는 중간중간 저어주고 소금 한 꼬집을 넣어준다. 쫀득하고 색깔이 나면 불을 꺼준다. 바로 고구마와 섞어주고 차게 식힌 후 먹을 만큼 통에 담아주고 나머지는 냉동시킨다. 고구마는 우유와 만나서 부드럽고 중간중간 씹히는 사과는 달콤 상큼하다.